น้องปลาทูสุดปังหลังจากที่สานฝันได้พบกับเอื้อยฮักแพงเป็นผลสำเร็จ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยบ่าวลาว คลิปนี้อีกเช่นเก่าเช่นเคย คลิปนี้มีข้อมูลข่าวสารเกี่ยวกับศิลปิน เขาเอิ้นว่าศิลปินน้องใหม่ อายุหากะได้ประมาณ 5-6 ขวบน่าจะได้ท่านผู้ชมเนาะ ซึ่งเป็นศิลปินยุคใหม่น้องแล้ว ตามที่เบิ่งน้องก็น่าจะเป็นศิลปินหมอลำท่านผู้ชมเนาะ ขอทักทายสบายดีนำกันช่วงแลงๆ แบบนี้ คือปัจจุบันนี้ทั้งอยู่ฝั่งลาวเจอพายุลมแฮง โดยเฉพาะอยู่ทางเขตคำม่วน เฮือนซานบ้านซอง แล้วก็วัดบางแห่ง ถูกพายุลมแรงถล่ม หลังคาวัดเปิด โอ้โห กุฏิพัง ท่านผู้ชมเอ้ย ต้องระมัดระวังตัวเด้อ แล้วปัจจุบันนี้มันกำลังย่างก้าวเข้ามาสู่เขตหม่องเจบ่าวลาวอยู่เป็นที่เรียบร้อย ปัจจุบันนี้อยู่ทางด้านนอกก็คือฝนตกปรอยๆ จะบ่แฮง แต่ว่าเสียงฟ้าฮ้อง เสียงฟ้าครึ้ม เสียงนั้นแฮงขนาด แต่ว่าบ่ถึงขั้นว่าตกแฮง มีแต่เสียงฟ้าเหลื่อม ฟ้าแมบ แล้วก็ฟ้าฮ้อง ท่านผู้ชมเนาะ เรื่องราวของพวกเฮาคลิปนี้ก็คือเป็นเรื่อง มื้อวานนี้เจบ่าวลาวก็เฮ็ดแล้ว แต่บ่คิดบ่ฝันว่ามันจะไวขนาดนี้ มีเด็กน้อยคนหนึ่งท่านผู้ชม ซึ่งลาวมักการฮ้องการลำ ลาวมักความเป็นหมอลำ แล้วลาวมักโตเอื้อยฮักแพง ลาวอยากเป็นคือฮักแพง วรัญญาพร เนาะ ไอดอลของลาวนี่ คนเก่งๆ กว่าฮักแพงก็มีหลาย แต่ว่านางบ่มัก นางมักความเป็นตัวตนของฮักแพง มีครั้งหนึ่งที่ลาวไปเจอ อยากจะไปเจอฮักแพงอยู่ทางด้านหน้าเวที เนาะ จับซอดอกไม้ซอหนึ่งไปรอท่าอยู่ทางด้านหน้าเวที แล้วก็เอาให้ฮักแพง ฮักแพงก็เอา แต่ว่าตอนนั้นคือบ่ได้พบได้เจอกันเป็นการส่วนตัว และบ่ได้พูดได้คุยกันอีหยังมากมาย แล้วหลังจากนั้นเนาะ ทั้งบรรดา FC แฟนคลับของน้องฮักแพง ก็ได้เอามาลัย ฝากมาลัยไปให้น้อง และพร้อมกับมอบหมายให้ขอร้องอ้ายตุ้ยเนาะ แอดมินตุ้ย ว่าอยากให้สานฝันให้น้องแหน่ว่าซั่น คือน้องอยากพบอยากเจอน้องฮักแพง คือเป็นไอดอล เป็นคนฮักคนแพง คือความฝันคืออยากเป็นคือฮักแพง ความจริงแล้วอยากเป็นคืออุ๋งอิ๋งก็ได้ อยากเป็นคือแอน อรดีก็ได้ อยากเป็นคือผู้ใดก็ได้ เวียงวิมลก็ได้ แต่นางบ่เอา นางบ่มักบุคคลเหล่านั้น นางมักแบบฮักแพง อยากเป็นคือฮักแพง ก็เลยว่าฝากฝังนำบ่าวตุ้ยเนาะ บ่าวตุ้ยและบรรดา FC แฟนคลับของน้องฮักแพงก็เลยจัดให้ ค่ำคืนที่ผ่านมาก็คือว่าได้พาน้องน้อยคนนี้ ซึ่งลาวมีชื่อว่าน้องปลาทู ถ้าจำบ่ผิด ได้ไปขึ้นกับวงสาวน้อยลำเพลินโชว์ และได้ไปพบพ้อกับเอื้อยฮักแพงเป็นที่เรียบร้อยแล้วท่านผู้ชม แล้วก็ได้มาลงมาลัยมา เห็นบ่เนี่ย แล้วมาลัยเป็นของผู้ใดให้ ก็คือจากบ้านฮัก เอื้อยฮักแพงนั่นเองเนาะ บ้านฮัก ฮักแพง เห็นบ่ล่ะ ทั้งสองพวงเลย รวมๆ แล้วก็ โอ้ หลายพันเติบ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 14,000 โอ้ เกือบ 20,000 ตัวนี้ เฮ้ย โอ้ บ่แม่นเนาะ ใบละ 100 ใบละ 100 ใบละ 100 ก็พอดี 1,000 2,000 โอ้ 2,000 กว่าคะแนนเมื่อคืนนี่นะท่านผู้ชม หลังจากนั้นได้มาลัยนี่แล้ว ลาวก็ออกมาขอบบุญขอบคุณอย่างดีได้ท่านผู้ชม อันลาวก็อยู่เป็นได้ เด็กน้อยคนนี้ชื่อว่าน้องปลาทู อยู่ในเพจส่วนตัวของน้องปลาทูเนาะ เพจส่วนตัวของน้องปลาทูเคลื่อนไหวเมื่อบ่กี่เท่าใดนาทีนี่ เพิ่นว่างานไหลหมอลำ บ้านสว่าง ตำบลสว่าง อำเภอโพนทอง จังหวัดร้อยเอ็ด ว่าซั่นเด้ ขอบพระคุณมาลัยน้ำใจจากพ่อตุ้ย FC บ้านฮักเอื้อยฮักแพง เห็นบ่ล่ะ โอ้โห ท่านผู้ชม บ่คิดบ่ฝัน ต่อนี้ไปน้องน้อยคนนี้ก็จะเป็นตัวเด่นดาวดังอีกคนหนึ่ง ถ้ากรณีว่าทั้งสาวน้อยลำเพลินโชว์เอามาอยู่ในวงนำ ข้อยคิดว่าคนคนนี้แหละจะไต่เต้าโด่งดังไปตามหลังของเอื้อยฮักแพง ท่านผู้ชม และนี่ก็คือฮักแพงกับน้องปลาทูได้พบได้พ้อได้ถ่ายรูปนำกันเป็นที่เรียบร้อยแล้ว เห็นบ่ นี่ แต่บ่แน่ใจว่าได้ขึ้นฟีเจอริ่งกับเอื้อยฮักแพงหรือบ่ ท่านผู้ชมเนาะ นี่ ตัวน้องปลาทูน่ะ ข้อยเคยเข้า มื้อวานนี้ข้อยเข้าไปเบิ่งโปรไฟล์ของลาวแล้ว อายุส่ำนี้ แต่ลาวเก่ง เก่งกว่าคนอายุ 15 16 ปีด้วยซ้ำไป ท่านผู้ชมเฮ้ย ถ้าเอามาเปรียบเทียบใส่กันนะ ถ้าเอาน้องปลาทูเปรียบเทียบใส่กับฮักแพงนะ ถ้าอายุส่ำกันนี่ ถือว่าปลาทูกินขาด บ่ว่าเจ้าไปเทียบใส่อุ๋งอิ๋งคือกัน ปลาทูยังกินขาด เพราะด้วยอายุอานามน้องปลาทูนี่เบิ่งๆ แล้วก็ฮอดบ่ 5 ขวบ ท่านผู้ชม เอฟซีฮักแพงคิดว่าน้องปลาทูฮอดบ่ 5 ขวบ ปัจจุบันนี่คือน้องปลาทูได้มานั่งอยู่ในใจของเอฟซีแฟนคลับของเอื้อยฮักแพงเป็นที่เรียบร้อยแล้ว ท่านผู้ชมเนาะ และตอนนี้ก็เพจดังเพจหนึ่งเนาะ เกาะติดชีวิตหมอลำก็ได้ออกมาโพสต์บอกว่า ขอแสดงความยินดีกับน้องปลาทู ที่ได้ขึ้นฮ้องเพลงบนเวทีสาวน้อยลำเพลินโชว์ครั้งแรก เด็กคนนี้บ่ธรรมดาครับ ว่าซั่นเด น่าจับตามองเลยทีเดียว น้องมีแก้วเสียงดี เสียงใสและกล้าแสดงออกมากครับ สู้ๆ แฮชแท็กฮักแพง แฮชแท็กสาวน้อยลำเพลินโชว์ แฮชแท็กสาวน้อยเพชรบ้านแพง แฮชแท็กสาวหมอลำสวย ว่าซั่น ท่านผู้ชม อันนี้ก็คือการเคลื่อนไหวของเอื้อยฮักแพงในครั้งล่าสุดคือการ ก็บ่คิดบ่ฝันว่า ท่านผู้ชม ว่าบรรดาเอฟซีแฟนคลับของฮักแพงจะใส่ใจต่อคนอ้อมข้างของน้องฮักแพงได้ขนาดนี้ ร่วมแฮงร่วมใจพากันเฮ็ดมาลัยให้ทั้งน้องปลาทู แล้วก็ได้สานฝัน เอาละ ถึงแม้นว่าโอกาสที่น้องปลาทูที่จะได้มายืนอยู่ในวงสาวน้อยลำเพลินโชว์ มีน้อยร่อยหรอเต็มที่ เพราะว่าบ่ตรงตามเกณฑ์ที่เขาเจ้าตั้งไว้ก็คือ 16 17 ปีขึ้นไป แต่เอาแหละ ข้อยคิดว่าถ้ากรณีว่าวงอื่นเห็นคลิปวิดีโอการขึ้นเวทีของน้องปลาทูครั้งนี้ ข้อยคิดว่ามันจะต้องมีวงใดวงหนึ่งดึงเอาตัวน้องปลาทูไปอยู่นำแน่นอน เพราะว่าลาวเก่งกว่าอายุ เก่งเกินอายุอีหลีอีหลอ อันนี้ข้อยกล้าฟันธง คือข้อยเข้าไปไล่เบิ่งข้อมูลส่วนตัวของลาว ไล่เบิ่งโปรไฟล์ เด็กหญิงคนนี้บ่ธรรมดา แต่เอาละ อย่างน้อยๆ ก็มีมาแล้วคนหนึ่งที่เอาฮักแพงเป็นไอดอล ท่านผู้ชม เพราะฉะนั้นแล้วมันก็จะมีอีกผู้ที่หนึ่ง ผู้ที่สอง ผู้ที่สาม ติดตามมาติดๆ ฮักแพงก็จงปฏิบัติคำว่าเป็นไอดอลให้มันดีสมกับคนอื่นเอาตนเองเป็นแบบอย่าง พยายามฝึกฝนหล่อหลอม ผลักดันให้ตนเองดังแล้วดังอีก มาลัยได้แล้วได้อีก ให้พ่อฮักแม่ฮัก มีคนฮักคนแพงหลั่งไหลเข้ามาเทมา ให้มันหลายหลายขึ้นกว่าเก่าเนาะ เอา คลิปนี้ก็ขอฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี